ఈరోజు సిమెంట్ రాళ్ళు అచ్చులు పోసే మిషన్ దగ్గరికి అయితే వచ్చాను. దీంట్లో వైబ్రేటర్ మోటారు రన్ అవ్వట్లేదు, హమ్మింగ్ వస్తుందని చెప్పారు. సరే అని చెప్పేసి దాన్ని కాంట్రాక్ట్ ఏమన్నా పోయిందేమో అని చెప్పేసి కంటిన్యూ చూసాము. కాంట్రాక్ట్ బాగానే ఉంది. సరే వోల్టేజ్ చెక్ చేసాము, వోల్టేజ్ కూడా కరెక్ట్గానే ఉంది. వైబ్రేటర్ మోటార్ ఒకటే పోలేదన్నారు. సరే అని చెప్పేసి మోటార్ కంటిన్యూ చూసేటప్పటికి మోటార్ వైర్లో ఒక వైరు ఊడిపోయి ఉంది. సరే అని చెప్పేసి ఆ వైర్ని కనెక్ట్ చేసి మోటార్ని ట్రైల్ ఎత్తాను. మోటారు రన్నింగ్ అయింది. ఇంకోసారి